ပြင်းတို့ဒီကနေ့သာသနာတော်နှစ်2558ခု ကောဇာတကိ2386ခု တော်တလင်းလာပြီကျော်4ရက်2014ခု ကိုလာပိုင်း12ရက်တောက်ကြနေ့ နန္ဒခင်ခါကာလမှာ မုံရွာမြို့ရှူတော်မြေမြတ်စွာဘုရား ဘောဂရံတီဓမ္မယုံတော်တွင်မှာဆင်းရဲခြင်းပါကြတဲ့ ဒုတိယကြိမ်မြောက်ဓမ္မတဟာယ တရားပွဲဖြစ်မြောက်ရေးပွဲမှာကျင်းပပြီးတော့ကျင်းပကြတဲ့အလုပ်ပေး9ရက်တရားစခန်းပွဲတဲ့မြတ်စွာဘုရားရဲ့အဆုံးအမနဲ့အညီကမ္မထံတရားများကြိုးစားအထောက်ကြမယ်ဆိုတဲ့ရည်ရွယ်ချက်နဲ့9ရက်တိုင်တိုင်ကျင်းပကြမယ်တရားစခန်းပွဲပေါ့ဒီတော့ဒီကနေ့မနေ့ ဓမ္မဒါနကုသိုလ်ရှင်များဖြစ်ကြတဲ့တရားကြီးဦးကျော်ဝင်းဒကမာကြီးဒေါက်ခင်တန်းညိုနိုင်ငေယုတ်ရောင်းဝယ်ရေးမိသားစုအောင်ချမ်းသာရက်ွက်မုံရမျိုးဒီမိသားစုပေါင်းတို့ရဲ့ဓမ္မဒါနကုသိုလ်ကောင်းမှုကိုအကြောင်းပြုပြီးတော့ဒီနေ့ယောဂီတို့ရှင်များမြတ်စွာဘုရားဟောကြားတော်မူခဲ့တဲ့တရားဒေသနာတော်တို့ကိုနာယူကြည်ညိုကြမယ်ဒီတော့ဒီကနေ့ တရားကြီးဒကမာကြီးများကိုဦးဇင်းတို့ဗတ္တရားပြောခြင်းတော့ဆိုတော့ကမ္မထံတရားကြိုးစားအထုတ်ဖို့ရောက်လာကြတဲ့ပုဂ္ဂိုလ်တွေဖြစ်တဲ့အတွက်ကြောင့်ကမ္မထံတရားကြိုးစားအထုတ်တာနဲ့ပတ်သက်တဲ့စကားတွေကိုပြောပြမယ်ပေါ့ဦးဇင်းတို့တရားအထုတ်တယ်တရားအထုတ်တယ်တရားထိုင်တယ်ဆိုပြီးတော့ဘုရားဘာသာဝင်တို့ရောဇင်းများကြိုးစားအထုတ်ကြတဲ့ လုံးမတန်ဖိုးကြီးတဲ့လုပ်ငန်းကြီးဒီနေရာမှာဘာကြောင့်တရားအထုတ်ကြတာတော့ဘာကြောင့်တရားထိုင်ကြတာတော့တရားအထုတ်ခြင်းရဲ့ရည်ရွယ်ချက်တရားထိုင်ခြင်းရဲ့ရည်ရွယ်ချက်ကဘာလဲလို့အကြံမြင်စီစစ်ကြည့်မယ်ဆိုလို့ရှိရင်အဘယ်ဝဆင်းရဲတန်စရာဝဆင်းရဲဒီဝဆင်းရဲတွေချုပ်ငြိမ်းသွားစေဖို့ဆိုတဲ့ရည်ရွယ်ချက်နဲ့တရားအထုတ်ကြရတာပါ တရားဓမ္မတို့ဦးဇင်းတို့တွေမှာဆင်းရဲဒုက္ခတွေနဲ့နေကြရအပေလေးပါးကိုရောက်ရရောက်ကြောင်းအကုသိုလ်အကောင်းအကုသိုလ်အကြောင်းတရားတွေကိုလည်းပဲပြုထားကြတာရှိတယ်အပေလေးပါးရောက်ရရောက်ကြောင်းအကုသိုလ်မကောင်းမှုတွေကိုပြုလက်တန့်နေလည်းရှိတယ်တက္ကရာဒိဋ္ဌိကိုမပယ်ခွာရသေးတော့ အပေဒုက္ခရောက်ရရောက်ကြောင်းအလုပ်တွေကိုလှုပ်ထားတာလည်းရှိတယ်လှုပ်ကြအုံးမဲ့အနေထားမှာလည်းရှိတယ်ဒါကြောင့်အလွန်ဆင်းရဲတဲ့ငရဲသိမ့်ဆန်ပိတာအတူတူကြီးဆိုတဲ့အပေလေးကိုတရားဓမ္မတို့ဦးဇင်းတို့ပုထုဇဉ်တွေဟာဇေယျမပြတ်ကြသေးဘူးပေါ့နောက်ပြီးတော့အလွန်ဆင်းရဲတဲ့ဘဝတန်တရားဝိဒုက္ခနဲ့လည်းပဲဇေယျမပြတ်ကြသေးဘူးဒီဒုက္ခတွေချုပ်ငြိမ်းဖို့ဆိုတဲ့ရည်ရွယ်ချက်နဲ
ဒီဒုက္ခတွေငြိမ်းလို့တဲ့စိတ်ဒီဒုက္ခတွေငြိမ်းလို့တဲ့စိတ်နဲ့တရားအထောက်ကြရဲဆိုပေမဲ့လို့လည်းပဲကြားထဲမှာလူဝါရှင်းတန်းနေရာတဲ့အခိုက်အတန့်မှာနှလုံးစေဝံငြိမ်းချမ်းသေးဖို့ဟုတ်စိတ်နှလုံးချမ်းချမ်းသာသာကြည်ကြည်လင်လင်ရှိသေးဖို့အဲ့ဒါလို့အကျိုးတရားတွေကိုလည်းပဲဒါကမ္မထံတရားအထောက်ခြင်းပြန်ရနိုင်နေ ပေးတဲ့ဘောင်တော်ဘောင်တို့ရဲ့စိတ်ထဲမှာဒီလိုအကျိုးကျေးဇူးတွေရလိမ့်မယ်လို့လည်းပဲယုံကြည်မှုရှိကြပြီးသားပါအဓိကရည်ရွယ်တာကတော့အပေဝစင်းရဲ့တန်တရားဝစင်းရဲ့ကလူငင်းချမ်းသာတွင်ရဖို့အဲ့ဒီအဓိကရည်ရွယ်ချက်နဲ့ကြိုးစားအထောက်ကြတဲ့နေရာမှာကြိုးစားအထောက်နေတဲ့အခိုက်အတန့်ဒီလူဘဝကိုဖြတ်တန်းနေတဲ့အခိုက်အတန့်မှာလည်းပဲနှလုံးစေဝံငြိမ်းချမ်းခြင်း အစရှိတဲ့ကောင်းကျိုးချမ်းသာတွေကိုမရနိုင်ဘူးလားရနိုင်တယ်တော့ဒီနေရာမှာဦးဇင်းတို့ဆင်းရဲဒုက္ခတွေကဘာကြောင့်ဖြစ်နေတာတို့အကြောင်းရှာမယ်ဆိုလို့ရှိရင်အဓိကလက်တည်တရားခံကလောဘပဲနော်ဖြစ်ခြင်းနဲ့ရခြင်းနဲ့လိုခြင်းနဲ့တွေ့တာတဲ့မမောတယ်ဆိုတဲ့လောဘအဲ့ဒီလောဘတွေဒုက္ခအလုံးတို့ရဲ့အခြေခံအကြောင်းတရား
Dibyan dibyan do da do ma na do san si de kiri da do jang lewe do ka pche pa de me pche fu lo me so lo. To do lo pa ga do adi ka a chong de ya. Ta yang yaswa bhya ga tamburiya tisa. Do ka pche chen ye a chong tamburiya tisa. Tiya go kao te ka jara pa go kao ta ro. Lo pa go kao ta re. Tamburiya tisa a ya. Pa go tiya go kao ta re. Lo pa go kao ta re. Lo pa di. ทุกข์ผิดชิ้นเยอะอธิกะอาจารย์เตยะเวตะเนอะไอ้โลภะหาบ่จ้องผิดตรงรู้สวยขันธ์5ตบโลกะเยตบก็อมตะไม่ติรู้ไม่เมียนรู้โลภะสรังผิดตาแท้ปูปิ๊ดชิ้นๆเปียวอ่ะยินโลจินเนยาจินเนผิดชิ้นเนสรแล้วโลภะบ่จ้องผิดเลยรู้ไม่ยินก้องเนเทียนรู้ผิดจ๋าล่ะบ่ก้องเนเทียนรู้โลจินจ๋าล่ะก้องเนเทียนรู้ยาจินจ๋าล่ะตะเกรันบวชสู่ดาวะ ကောင်းတဲ့သဘောမရှိဘူးလို့ဘုရားရဟန္တာတွေကသူတော်ကောင်းကြီးတွေတပွားပွားပြောခဲ့တာမရှိဘူးလားပြောခဲ့ပါဗျာသူတို့ခန္ဓာပဲဖြစ်ဖြစ်ကိုယ်ခန္ဓာပဲဖြစ်ဖြစ်ဒုက္ခခန္ဓာပဲဖြစ်ဖြစ်ကိုယ်ဘဝပဲဖြစ်ဖြစ်သူ့ဘဝပဲဖြစ်ဖြစ်ဘယ်ဘဝပဲဖြစ်ဖြစ်တကယ်တမ်းကတော့ဒုက္ခသစ္စာဆင်းရဲခြင်းတရားများတာဖြစ်တယ်ဆိုတာဒါမျိုးဆိုပါဗျာအကြီးမုံများစွာမပြောခဲ့ဘူးလား
de nama le de dua jam. Bawa ye poma dua dale memori kendo le sure loba pia. Eri loba pia le de mian lebe. Doka aku kupa lopai meyajin mulu susu. Doka le garo. Jani mabe doka le garo. Dui ni mabe po. Hola. Eri do loba mepsi ang palu amarong surong. Bawa ye ajangu amandain ti ang joza atoya. Bawa makaumu sure tebo. Bawa hasenye de sure tebo bu. อันมันได้ตีอ่อมเนี่ยองจูซาอัตุยาเอาละคืออะไรตัวกูตีอ่อมลูกมิมิยาขานาโอตัดริบดันดีตนาโรนีเนี่ยเองยี่เพราะว่าเสียงเร่เพราะว่าดูขับเช็ดเดชุระกูตีอ่อมเนี่ยอ่อมลูกคือกรรมฐานเดียกูจูซาอัตุใจอ่ะเอาละถ้าอย่างที่ขานามาเป็นรูปวาวารีเว็บเช็บบอลเช็บบอลลาลาตัดริอุซีบีโรเช็ดได้เช็ดได้ ติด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 เนี่ยองโจซาอัตุใจอ่ะเอราเดียอัตุเชนเย่โอเดียอัตุบงอาจารย์เจ้าลูเลเวบเจ้าลูยานเนาะที่ขันนามาอยู่บ้านเซียนยาเว็บเช็บเช็บนั่นบ้านเซียนยาเว็บเช็บเช็บขันจามูเนี่ยเจ้าว่าไม่ช่วยเชียนชันนาเรตุข้าวุเรนารีเว็บเช็บเช็บเซียนเรตุข้าวุเรนารีเว็บเช็บเช็บยาสกันเนี่ยเจ้าว่าไม่ช่วยเชียนสิ่งใดจะรารีเว็บเช็บเช็บสิ่งใดไม่จะรารีเว็บเช็บเช็บบารีเว็บเช็บเช็บ เช็ดได้เช็ดได้ดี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 เนี่ยองจูซาอัตุมาเอาละเอ็ดลูกเช็ดได้เช็ดได้ดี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 เนี่ยองจูซาอัตุเมชุลุสีเย่ชุ่มันเนี่ยเมชุลุสีเย่ยามจีนยาฮัดพิบีเนี่ยเสียมาลังพิบอลาร์เดตบาวาเดียริยาชุบยาวตัวเรียยามยาดาพิบเตลุขณะเย่อันดีสัตว์ตัวกองกองน่าเลยลามเอ็มบ่เอริปุกุฮะเอาละถ้าจำเป็นต้องบอกตัวกองโรดเกลือดไปจูซาอัตุเดนยามา ที่ขานาโก้เดลเซตติสัยบีโร่บาเวพเช่กองนาเวพเช่เพื่อสุราเวพเช่เพื่อเช่นนามเช่บ้าจีที่กางอาเย่เอลูกาที่เช่นนี่เรตบาวาเดียโก้กองกองติดติดเนี่ยองจูซาอัตุเมตุจังโก้ติองลงเมฮัลล่าเอ็ดลูติดติดติดเนี่ยเมื่อสุโรชีที่เช่บอลาเรตบาวาเดียรีเย่เมียเจนโก้ชุบยาวตัวเรตบาวาบีซงตัวเรตบาว ไม่ใช่ตัวเด็กตัวกูไม่ตีนายไม่รู้ละตีนายเนี่ยเอาละเอ็ดลูกตีบ้านมีอะไรวิชุลุชีขณะมาบาเวพิพิเอ็กเขาไม่พิพิเอ็กสูบไม่พิพิเอ็กพิบอลาเรตบาวาเดียรีฮะชุบยาวตัวเด็กด้วยจังเด็กเอ็งเซนเซ่มาเขาเนี่ยเดียรีมีอะไรพิเดลุโอ้ดูข้าเชื่อกูเลยเว้ยตัวเด็กพิพิเนี่ยน่าเลยละไม่บ่เฮียละปัจจุบันน่าเลยมากะอันนี้ซะเชื่อกูน่าเลยไหม ตรีท้าบ้านมีอะไรสิ่งเนี่ยมันมีอยู่ยังเล่นนี่เลยบ้านมาตีด้านนี่เลยชัวร์ไม่ใช่บูชัวร์กูตัวกองกองตีไม่บ่เอาละเอริมันมีอะไรวะตะเกียกองกองตีลาวิชัวร์เลยสิ่งบารีเว็บชัวร์มาตีด้านนี่เลยแต่ว่าไม่ใช่เลยด้วยจังเพราะว่าตะเกียงเราอะกองมโหกูชัวร์เลยทุกข์ทั้งวันกูตัวพี่เนี่ยน่าเลยละไม่บ่เชื่อเสียบีโร่ตรีเบียนยาอาจียองจูซาอัตุเรคามา อ๋อที่มันเยอะเลยตัวกูเลยเว้ยเยอะอ๋อไม่รู้มาลูลูไม่ยังที่มันก้องเลยตัวกูยิ่งเลยเว้ยก้องอ๋อไม่รู้มาลูลูไม่ยัง
Hola. Tu the wo tu sao ni la. Bzuga ma. Ti me mie la wo mie o makao na wo kao o. Wo yao supe lu. Me ya wo. Jung na ma yen no. Di the wa wa a dime. Psi ni la. Fu bi lo. Anata the wo bo. No. Edi the wo di wo di psi vi ne. The wo bao ma la bi wo la. The wo bao la me. Ada lu psi daim psi daim ti ti ni lu si ye. Kana ya the wo the wa psi de. Memiejin anisa lekana, cinyejin doka lekana. Ini dalam mesyijin semua yang bapain dalam sura ini dah lekana ribu. Tapi bapak nari re nyamjinya sura ribu. Dengan maru ujian ujian ini ribu. Eri nyamjinya jalan dana emnya. Sodoga joge re doka ribu si orang pandi ni re. Tengah loba sura dia hati si biene badwa me ne dwa me ribu. No? Tiba-ka aman time ti re nyamjinya jalan dana emnya. Sanjimpe hubaga dukhari wu pandire tana lova sure tamuriyan tisa dhivyene ne dwaze achaumshi wula shire no lova sura goga kaunne tiyanlu pshita lu pyoge bhita wu hula makauna ji wu makaum bu lu tilo shire lova ha ne dwaze achaumshi wula shire no balau ato lu lova di balau ne dwa ma le lu edhalu ati ijya twitche tainta lu ro maya naimu po hula Di ecek ko, dekat mana ujian lo, oh, di di caca ti boleh meluai buko. So ya masuk, yoga macam ni lo, si tahu dek kama, ah yoga puri belau kong doa bi, hula. Ada lo mew di ecek, dekat mana ujian lo, piogu surado meluai. Tapi melu, di latihan lari si labi, tetang tetari si labi so yang dah yoga tetari lo so ya mampu, hula. Ada lo be, teripitan dia ko juzah atau lo. Nisa che, Dukha che, Nata che devu. Thayta lao tabo bau la re suyen. Tabo ma bau khe ngā lao do. Sikhthe ma tinja dhari, pūlau nari. Hula suyi nari, sikshinye dhari, kushinye dhari. Mishi nai mao. Ara suyen da yoga dipshivi ne tata la re tabo lu misu nai mula. Yoga tata re sura kuga. Yoga e chong diari ne dwa lu yoga tata lao. No? Eri lobe upama daime. Kamita diya gu juza ato lu. Nobuware pupiro sikchana lare, tinyane ji lare, poa mandire thangdap se lare, shulu shihe. Thakamathandeya ye juji ju lu pyo lu miya wula, jare. Ata ujino di niya maa, kamathandeya juza ato jare pokuri atwa. Alondeya amma dambu ji maa me, alondeya amma leve atong te me, no, teya gatha liri shire. Ujino, bhatti ka ratha togdaan lu, Tangan ada di bintang jari leka, kaum sempit biru matan tenggel. Adi kata diri ya cawangan, dia atau jam apa kuri itu, lama tidak nello tiada. Adu dipsi, dia sa atau kaza ma, ubiru down tidak nello tiada. No, adi kata diri ya cawangu jenuh pioji ya, no dia atau dia ni ama nyasa atau kupu nai nebo. Nibiru si senarai kama duit ni ama lanjau ma aw. Sena-dapu-dwito-dapu-dwa Miyaji-thau-ku-pyu-me-bo Erika-tha-li-rika-bha-pyo-tha-dung-so-ra Adita-na-nwa-kamiriya-nabati-kinki-an-na-gata Sera-dita-bahi-na-da-abad-dhya-sa-an-na-gata Pisopan-dhya-sa-yodama-datha-datha-vipad-dati Ata-hira-ata-yankopan-tang-vidwa-manu-pyu-hayi Adita-na-nwa-kamiriya Adita-na-nwa-kamiriya Ika bisa ati dewo semlai panet, no? Ati dan nanwa kemia, ika bisa ati dewo semlai menibanet. Nabdi kengki naga ta, mabshet dire naga gulebe semlai panet, hula. Ika bisa ati ko semlai ne, naga gule semlai ne. Ati dan nanwa kemia nabdi kengki naga ta. Shara ditam bahinanda abadensa anagatana. Pabjulu le surau. Shara ditam bahinanda. Bika bida ati surah mashirobu ure. Yuyo lewe no. Ati surah barato. Mashirobu ure. Shara ditam bahinanda abadensa anagatana. Anaga surah lewe pshimala dhelo. Dekhe mashiribabu ure. Yuyo le no. Ati surah bika bhi pjaukhe bhi mashirobu. Naga surah leh bapshat dehlo dekhe mishi dehu. Dajau bika bida ati ko dweto nirari, sena nirari, khanza nirari, melau temu po.
no? Mepsibire nagan and pata biro leve, tongja nirari, tongta nirari, malote move. Tegeranga, a day sure niyama, be the wandra wando, o menedonga, vijin jin nitironga, a jin la runga, at a low we guare, a day tevo, a tika jiwe biro, yoramo, at a leve, a day pave. Hola, a day sure niyama, balouti. นี่นี่ซะๆตบบောက်ท่ามาเลยเมยคุณน่ะเรียนเลิกาဖြစ်ခဲ့တဲ့ကိစ္စလည်းပဲအတိတ်ဖြစ်သွားပြီคุณน่ะเรียนလေးလို့ပြောတာတောင်းနည်းနည်းကြားနေတယ်ဟုတ်လားအခုเรียนလေးอ๋อအခုခဏမရောက်ခင်စောစောကခဏရှိခဲ့တယ်မဟုတ်လားရှိခဲ့တယ်เนาะအဲ့ဒါဘာဖြစ်သွားပြီတော့အတိတ်ဖြစ်သွားပြီဟုတ်လားအဲ့ဒီအတိတ်တွေကိုအကုန်လုံးဖြတ်တောက်ထားနေရမယ်အတွေ့တွေကိုဝင်မလာစေရအောင်ဟုတ်လား တကယ်တမ်းကတော့ဒကာမတို့ဦးဇင်းတို့တွေဟာတရားအထုတ်တဲ့နေရာမှာအဲ့ဒီအတိတ်ကိုအတိတ်မှာမထားခဲ့နိုင်တဲ့ကိစ္စကအများကြီးအနှောင့်အယှက်ဖြစ်မယ်လို့ထင်တယ်ဟုတ်လားအတိတ်ကိုတန်ရုံးစင်မပြတ်ဘူးပေါ့အယက်ပြောလေးပြောရလို့ရှိရင်တကယ်တမ်းကအတိတ်ဆိုတာဘာမှရှိတော့တာမဟုတ်လုံးဝမရှိတော့ဘူးသူကပြီးဆုံးသွားပြီးပျောက်ကွယ်သွားပြီအဲ့ဒီမရှိတော့တဲ့အရာကြီးကကိုယ့်ရဲ့စိတ်ထဲမှာဝင်တ
ဒီကဗီဇာကိုယ့်ရဲ့အနေထားတွေကိုမိမပြင်နိုင်ဘူးအဲ့ဒီကိစ္စတွေကကိုယ့်ရဲ့စိတ်ထဲကိုအများကြီးလွှမ်းမိုးပြီးတော့နေနေတာမရှိဘူးလားရှိရနော်ဒါကြောင့်အလုပ်ကိစ္စတွေဟုတ်လားပြီးကဗီဇာကိစ္စတွေတာဝန်တွေဝတ္တရားတွေအဲ့ဒါတွေကိုဒီအချိန်မှာကောင်းနေမှာတိတ်ပြီးတော့မထည့်သင့်ဘူးပေါ့ဟုတ်လားပြီးကဗီဇာကိစ္စတွေကိုပြီးကဗီဇာကိစ္စဖြစ်သည့်အားလျော်စွာထားခဲ့နိုင်ဖို့ယင်ကြည့
ตะขณะนี้ตองจูปี้တော့ဖြစ်လို့ရတာမဟုတ်နာကဆိုတာလည်းပဲဟုတ်လားဘာမှတေးကြတဲ့သဘောရေးရတဲ့သဘောလဲရှိတာမဟုတ်ဒါကြောင့်တရားအထုတ်မဲ့ပုဂ္ဂိုလ်ဟာအဲ့ဒီအချက်တွေကိုစောစောစီစီအမြင်ရှင်းထားတဲ့နေရောဟုတ်လားအတိတ်ဆိုတာကိုထားခဲ့နိုင်ဖို့အရေးကြီးတယ်အနာဂတ်ဆိုတာကိုကြိုးကြိုးပြီးတော့ရောက်ရောက်မနေဖို့အရေးကြီးတယ်ဟုတ်လားတကယ်တော့အမှန်တရားကိုသိအောင်ကြိုးစားအထုတ်တဲ့နေရာမ
ไม่ใช่อะไรแต่บอกเพี้ยตัวอีอ๋อจะพูดอะไรทุกคนสิเลยลูกเรียนไม่เนี่ยสุดาอย่างนี้อากูยาเราอ่อนเทมเนี่ยแต่บอกไม่ใช่อีกแบบนี้อะไรกูมันกังกันที่บอกสุดาไม่รู้เอวเอาละแต่ยังเพี้ยตัวบางตัวบางตัวอะไรสุดาไม่ใช่ดอกกูหรือไม่ใช่ว่าเพี้ยกันเราอยู่เช่นเดียวกันละเนาะนักสุดาไม่เพี้ยดีลูกไม่ใช่ดีลูกแต่ยังที่อะไรเนี่ยนักกูแต่การมาดูอุจิโนดีเลยฮะไม่ดูยิ่งมีอ๋อสิ่งที่ไม่ยอมมีอ๋อ มีอ่ะมีอ่ะชัดเต่าท่านไหนมูยี่จีเลยขณะนี้ตัวตัวว่าอามาโมตีอามีอ่ะจูดาเรคามาพิสุกบังอาซาบีโรดีกาท่าบีโรลีลาบุลโลเรมโอ้ล่ะพิสุกบังสุดาอามันเดียเนี่ยมีอาจีนิสเซตุลโลโลเซตีโรมีอาบุลายานเนาะวิเกวิดาอัดดีสุดาค่ะน้องสาเกเรทเมตันดากูดาวมาโอ้ล่ะบุลูเฮเนสาเกเรเบงเกตัลามเบงเกบุลาบุลูพิเศษเลยเนื้อพิเศษเลยดีจ้าเรคามารูอุจิโนมาดีไหนเนาะโอ้ยล่ะ ถ้าจะมีสวาบียาก็อดีกูอดีมาเวถ้าเกิดอะไรบีดัวบีมีชีรัวบูแต่ยอดเดิมชักแค่รอเอาล่ะอะไรรู้มิวกูเอามาลูกอิสราเอลยังบีรัวเซนามันเองเนี่ยเอาล่ะอะไรกูพามาสิเทมาที่ที่ไล่บีรัวมีอันดามันเองเนี่ยแล้วอะไรรู้สโลชิ่งกูลูกเนี่ยเด็กลูกเนี่ยเอาวังวันยามเช้ามาหอเนาะอะไรรู้ว่าอนาคตกูเลยเวมีอายุจูบีรัวเซนามันเองเนี่ยดูดอมันเองเนี่ยเอาล่ะ ตัวของเดียกูจะเก็บที่เจเนอเรชั่นลูกเชียนพิสูจน์มันพิเศษยุ่งนั่งกูอามาดังตีอ๋อจูซาอัตุเดอเนียทางนี้สลายยามาวแต่จะมีสวาบียาก็พิสูจน์มันเนี่ยสลายยอดมาแต่ถ้าวิปัสสติเลยลอโลเซอคุปเชนเนเรตบาวาเดียกูอามาดังตีเนี่ยเนี่ยเนี่ยอ๋อจูซาอัตุยามะลอโลเซอคุปเชนเนเรตบาวาเดียเอาล่ะลอโลเซตบาวาเดียเชนเนเรตบาวาเดียกู ติดติดติดในองค์จุฬาอัตโลดเกี่ยนนั่นเลยลาวิชัยไอ้ที่บอกว่าไอ้ที่กูเลยนั่นเลยตัวมาไหมของส่วนไอ้ที่ดวงอะไรเวทีรูตบาวารีพิเคราลูตีไหนเนี่ยตัวเจ้าเอาล่ะอนาคตมาเลยเวทีรูตบาวารีเวทเสบีโรพิเศษในองค์มาลูตีไหนเนี่ยแต่เจ้าเด็กเสมาเนี่ยยามเจียนยาโกยาเจเนชโลชีบางกูอัลีท้าวลูเลชโร
ပစ္စုပန်ကိုလေးထားဖို့လိုတယ်ဒီနေရာမှာပစ္စုပန်ကိုလေးထားမယ်ဆိုတာပစ္စုပန်ကိုဖတ်တွေ့ထားရမယ်လို့ဆိုလိုတာမဟုတ်ပစ္စုပန်မှာဖြစ်နေတဲ့သဘာဝတရားကိုအဓိကတိအောင်မြင်အောင်လေ့လာရမယ်စူးစမ်းရမယ်အဲ့ဒါကိုအရင်ပြုပြီးတော့အသိဉာဏ်ကိုရအောင်ကြိုးစားရမယ်လို့ပြောတာဟုတ်လားအဲ့လိုပစ္စုပန်မှာဖြစ်နေတဲ့ယုံနာကိုအမှန်တိုင်းသိအောင်ကြိုးစားအထုတ်မယ်ဆိုလို့ရှိရင်အတန်ရှိတ
khayangwure. Adhankopan, no doda diari nene, tena diti rupin lebe, di si liha, ya si doare lo, masonai mwure. Alon diya ma, asen dan si de, asyi dwe si de, di si gili, di nyam jenyali hu jamebo. Yisubama bishin ira jounango, titi titi neyong juza atume solution, adhan hira, adhankopan, no dana mana diti di, masuai sao naine, mapsha si naine, Alun dia mah momiat dia, no di niam dia niar sura tu boleh ku, jambe. Adi niam dia niar dia ku, dia niar niar jira pokulia, miala ambaya beri. Besok panensa jodama, data data wibad di, atang hira atang kupan, dan wira menuju hee. No, adi niam dia niar dia miala amb, adi pokulha buamya jambe. Tajam pida bantu orang lo. Tiada atau jamai pukulan pukulan ha di icil le diri wo na le tu wo bau thabul lo le, hula adik ko jambiro mesin dah ne, no adik ko tanya orang siapa nama si, naga nampak tu biro, yang itu ye biro puan ni ramu, tokari jang ni ramu, cangjian ni ramu, mabijen deh wo, besok bangu adik ada biro le laya me, di on na le on cuzaya me, di ni awak beda bau terangan tu, oh, ya so biar le tega. Uga tena wu, mya swabya hodhare kata le wu, nyap joe no, toto kao me vya. Hula, uga tena sula, bitaro jau baare. Hula, saka damali, daun chao se mene, walong taing teko, te biro, chumbab je biro, piyasare, saka dama. Tuga tati ta de yau wa, no? Adalo, saka piyare, miyudmi di yau wu, chitain miya gane biro. Adi miyudmi ya pega, mengatmi go ya jene, ngaro nao go laike suro. Tulai tuan awak. Kau yaudah kajaroh. Mewidmi kan, terhadap jenaga kau campur biro. Uga tena kau cintai dia. Mesti memang sesat dia. Eri majau jaru yang mana ne? Tu bahu campur biro mana cinta le? Oh, tu terhadap jenaga kau campur biro mana cinta aku? Alu so yang hangat tu terpu biro jenaga kau. Tu terhadap jenaga kau tak angju zah mesu biro. Juzah lah eri teri dah. Eri mana tu kau biro jenaga kau terhadap aku cintai dia. Ada ni ramai orang mah tuwa, adalu tu ye ada jenjang gua piaran gua, piaran si macam mamakulah mukjulin, jasa apa mukjulin, macam mamakulah naulai, oh tangaroh si macam dia kongdong cajang biro cuala jaro, bayi tak am jasa apa gua berjijan, adi matu nenek angin tuan gua, di rumah jasa apa si mamakulah gua cinta mamakulah, ugan dina gua tu terhadap ada jenjang gua piaran si, piaran lu piaran si solo, si mamakulah gua tuan piaran. Jodoh matu wanya wanang piaran itu. Eri time tipu mana ni ni rumah bermnya suap piara dia hal. Ah ozi ada kau ni. Tapi elon nyampan itu eri dia. Elon mana lepas kena dia kau ni. Pabio dah dong suruh. Mungsa puri, mungsa pisah dong, misi mungsa botan pada kuri. Mungsa puri, puri suruh sirunga lo di bayar, no? Atik bahwe. Hola, si orang apa cikela? Si orang asal, oh, wila ni si uji tu kure jiwa lah, mahu puno. Sodok apa cikela ha? Pasir tua biru, si pasir tua biru. Hola, alon nikat si itu jawa mabo. Hola, eli si si cikela jari ya poma, mungsa lalai bar. Juyu le no, cikela bida si u palu amado, lalai bar mungsa puri, no, si mam si ni le jari ya poma. Lulai bar, mungsa puri, mungsa pisah dole, pisah dole sorang, naus, naus sorang, macam sedih lah buat jola. Enak ye abu malay ber, mungsa lulai bar, oh, hula, cikai bidari ye abu malay, lulai bar, song lulai bar, dah gua dua kali lewane, tiga kali thamar lewane, tiga dua biro, macam lewane, si teh ma, bahama diusah gua, ke ke naus ye, si menewasi ne, boh, hula, elu ber naus sorang macam sedih, nak apa, no? Era ye boh malay balu amado, lalai bar. Era gula berdegar amado ujung itu dega. Macam si dewi ne cutem biro,
ဆုတ်ကင်ထားတာမရှိဘူးလားရှိတာပေါ့အခုတရားစကားဝင်လို့ရှိရင်ဘလောက်ထိပြဆုတ်ပံတဲဖို့လိုလဲအကြံမြန်အဖြစ်အာငါတို့တရားဘာနဲ့ကျင့်ထိုင်ခဲ့ပြီအဲ့ဒါတွေစဉ်းစားမနေနဲ့ဟုတ်လားတရားထိုင်နေတဲ့အချိန်မှာအချိန်ဘလောက်မြင့်ကျန်နေသေးလဲဒါအနာဂတ်ကိုစဉ်းစားတာစဉ်းစားမနေနဲ့ငါချက်ပြီးတော့ညောင်းမြန်ညောင်းနေမှာလားငါထိုင်မှထိုင်နိုင်မှာမလားအဲ့ဒါဘာလို့အဲ့ဒါအနာဂတ်နော်အဲ
ဟုတ်လားအတိတ်ကတော့မရှိတော့ဘူးပြီးခဲ့ပြီးသားကိစ္စကတော့ဘာမှမရှိတော့ပါဘူးတိုးတော့ဘာမှမရှိတာကြီးကိုတရားမတို့ဦးဇင်းတို့တွေကပြန်ပြီးတော့စဉ်းစားတဲ့အခါမှာစဉ်းစားတဲ့သဘောလေးကတော့ရှိတယ်ဟုတ်လားအဲ့ဒီရှိတဲ့သဘောလေးကတော့ပြစုပ္ပန်အမှန်တရားလေးပဲအဲ့ဒါကိုတော့သိအောင်ကြိုးစားရမယ်ဟုတ်လားအနာဂတ်ဆိုတာမရှိသေးဘူးတိုးတော့လမ်းကြိုးပြီးတော့စဉ်းစားတဲ့သဘောလေးကတော့ရှိတယ်အ
ชีโรงมาพิเคราะห์กูเลยลุไลป้าน้ำมาพิเคราะห์ยาเรียปอมากูเลยลุไลป้ามงซาบุรีมงซาเบสันโดเมซีมงซาโบตาบาลกูเลยฮะเมซีมงซาเลยเมซีสุดละเล่เล่สุดละก็คู่หาอุปโภคคุณลอลเล่พิเคราะห์อุปโภคเนาะเอร่าเยปอมาเลยเวมงซาลุไลป้าเด็ดตัวเลยเวลอลเล่พิเคราะห์ยูเลยเวอัจฉริยะเนี่ยโอ้สุกันท้าเสีย มันรู้ตู้เลยเว้คู่เว็บเชื่อบีรอคู่เว็บไม่เชื่อไม่เอียเราจะทำบีรอเชื่อไหมอะไรเลยปีสองตัวไม่เอียชุบยาวตัวไม่เอียบ้ามาดูกูเลยเว้สุขกันท้าเสียจะไม่เชื่อส่วนหลังจากท้าเสียจะไม่เชื่อเด็กน้องเราบ้ามาผู้มดานารีพิเคราบ้ามาผู้มดานารีพิเนราบ้ามาผู้มดานารีเสบีรอเชื่อมาเอานะกูกูรายงานเนี่ยน่าเลยกูจะอัดทุกอย่าง คุณกำลังมาดูจินโดดีกว่าจินโดเลยได้ได้มาเว้ยวิชาเอเลซามุกของงงขยันเรื่อยๆบ้ามาผู้มดันเนี่ยอย่างเดียวแต่ก็อภูดันเนี่ยน้องอดีตการจ่าเรตัวรถดำบูจีเรียยาจีโลเทน่ะอันนี้เทนชีเรียด้วยจังมียาจีสุกันท่าเรตัวชีลอลอเซอันนี้ท้าวมันจวนเนี่ยปีกับปีท้าวเลยมันล้นนายมูฮู้ล่ะอันนั้นก็กูเลยมันล้นนายมูลอลอเซอร์มาเลยมันล้นนายมู รีดอบาบีดงสุดอ่ะยังวันดูวันโบจีเลยสุดเลยได้ไหมฮู้ล่ะแต่ยังไม่สวบเบียก้าชีโก้เลยลอยไปน้าโก้เลยลอยไปเลโก้เลยลอยไปเลยบาโก้มาสู้กันไม่ทันเลยน้าเลโก้ไปจูดาจายามาฮู้ล่ะบาโก้มาสู้กันไม่ทันเลยน้าเลโก้ตีโก้ไปจูดาจายามาฮู้ล่ะเอ็ดลูกมีสวบเบียก้าโอกาสเดินหน้าโหเรกาทารีเนี่ยคนอารมณ์อ่ะนับบัตรการ์ดตัดตัวดันตัวเอพีโรพิโอจามก้าวล่ะก้าวเลยเนาะ มงซามบุรีมงซามพิซซ่าโดมิซีมงซาโบตาบาร์โกเอ็ดลุดลุ่มเอชลุชีเอโบตาบาร์โกบ่อยส่งกูยาวเมตินเลยฮู้ล่ะมงซามบุรีมงซามพิซซ่าโดมิซีมงซาโบตาบาร์โกตาบัตตาวิมุตตามานาตานาปูนาซาดิสระอุบิฮิตีเลยเอร่าส่วนเด็กกูลงอารมณ์ยาวบีโรกิลิตาเรกาอารมณ์ยาวบีโรนอตพังปรีดรีเนียเรสุเรสเซียจีเอจียงซาดิสุระเต็มชิซยาจียงมิชิโรอูเร ถ้าลีเวียบอยู่ไรได้เว้ยยามจีนยังก็เลยลุ่นเทมีบาร์มีก็เลยทูเร่โบกุแต่เชนงก็เลยบอกว่าจังขนาดจังกูตีอ่อมเมียอ่อมจูซาอัตุกท่าเกเรยามจีนยังก็เลยสีลาลาพิมาบอกเอาละแต่จังเอริกาทายสูงมาเว้ยอาตัวกงขันเนี่ยยานามเชิดเด้แต่จังปีตาบอกตัวว่าเราก็ไม่ทันได้อัตุเดนยามาปีเกวิดาเรโกเลยลอยไปไม่เชิดดีราเรโกเลยเว้ยลอยไปไม่สีราเรโกสีลูปีโนตัวตามเนวานเนี่ย จ้องจ้ามันได้วันนี้ชีมาไม่ชีรอได้กี่ชั่งไม่ชีวุสุราโกตีเนี่ยลูกพูดรวยมาบ้าเอาละชีเด็ดเทนเลยลูกอะไรกูปั๊บเช่นนี้ละรู้สู้กันเลยละเอาละคุณลุงน้องเด็กชีเด็ดอะไรเว้ยจีรุมาเว้ยจีนีเจมาเว้ยไม่ชีรอบุไม่ชีรอบุนอกจากเด็กชีเด็ดไม่ชีรอบุไม่ชีรอบุเนี่ยตัวอะไรกงสงกงสงไล่เด็ดอะไรหมดละเอ้ยอะไรกูตีไม่สวยที่สุบังกูเลยเว้ยลุ่นไหนบุไม่รวยกูกูละ อันนั้นเดี๋ยวเขาตีเนี่ยแต่ลุ่นไหนบุด้วยรวยไหมบ่เอาละบ้านเราไม่ต้องไหนยาราดูบ้านเราสุขกันท่ายาราดูดูไม่เนี่ยเอริตรู้ยัดว่าว่าอามังบุไม่ตีหรอกแต่กระนั้นอ่ะตีสุดละไม่ชีรอบุอันนั้นก็สุดละไม่ชีเรบุพิสุบันสุดละเลยมีแรงกงสงไล่หนีเลยเก๋
เบียร์ยาโกรธการมาเราอุจจารุสุกัญญาไปแล้วเบียร์ยามาสุกัญญาไม่ใช่หรอเฮ้ยยาล่ะไอ้ตาอุจจารุโอกาสที่น่าหัวเราะการถ้าบอกนอกจากดีลูกเว้ยยศว่าเบียร์เส้นดูดูหัวถ้าได้ดีก็คุ้มชีวิตเลยแต่ก็เราเป็นตัวโดบูดูได้ยาเสียงโดนาฬิกาถ้าได้ดีก็ล้มมาเลยเป็นเส้นอะไรก็งงโดนอกจากเบียร์ไม่การถ้าก็ไม่ใช่กูจะเอาเบียร์ไปหัวเราดองชัวร์แต่เด็ดดีไม่ใช่กูจะเอาเบียร์ไปดูแลเจ้าบ้านเลยเฮ้ยล่ะเส้นบ่มาเส้นบ
ยังสวาบิยาโฮเรตยาจังยังมูบีบีโรยังนามเชตัวตัวบ้าจังมูเนี่ยลงชัวร์โอ้ตะโกนี่กูไต่ไข่ติงไปรูเอาเมียนเนี่ยเนี่ยสุชาสุชาเรเนี่ยเนี่ยเป็นวิตาลามินีกันลองลับบาร์เรกาจีเดมาลีเดียกูเปียบีโรที่นั่นสิ่งกูคนเนี่ยดังตัวกูเปียเดลุชัวร์เอาละเอริมาดูเชมเบียนพิเดบุคนเนี่ย จะว่าบาบาจีนี่เลยไอ้ตัวเนี่ยตัวลมยานุเรอริกาจีเดมาลีกาอยู่ที่เยสงตัวเลยไอ้ที่มาตัวลมมาเมเนนัยมาไทยนัยพิเดียบตัวกายพิจิบุคันยาเลยไอ้ตัวเนี่ยจะดีมูนีโรยาสวาพยานเนี่ยดุยทาวเลยถ้าจริงจะเกี่ยวเปล่าละไอ้ตัวเนี่ยขจรมยาสวาพยากับบาฮอลเลยชัวร์เสียงปูวิตังวิโตติฮีวิสันติมาหุกิงชนะโอ้ลาบยามีเนาะเสียงปูวิตังวิโตติฮีวิสันติมาหุกิงชนะ เจ้าบุญวิธานวิโตติฮิสุราพาบิโรลงสุรอชีรุงะอาจารย์เนี่ยปัตตบีโรอติงเนี่ยปัตตบีโรพิบโบนัยเนี่ยกิริตาเรียกว่าชาวตุยตัววาสีเลยเอาละปีกับวิจารีเนี่ยปัตตบีโรสิเทมาพิบโบลามีกิริตาเดียรีกว่าเรื่องชาวตุยตัววาสีเลยแต่การมาดูอุจิโนกิริตาตัวเราเนี่ยมีอะไรปีกับวิจารีเนี่ยปัตตบีโรพิเนราบีอ่ะเอาเดี๋ยวมาละเอ ไอ้ที่บีกับวิจารีเนี่ยปัตตบีโรพิบโบลานัยเนี่ยกิริตาเดียรีกว่าชาวตุยตัววาสีเลยเจียมปูวิตังวิโตติฮิปิสันติมาหุกิงชนะโอ้นาวมามพิเศษเนี่ยยารีเนี่ยปัตตบีโรเลยเว้ยเจ้าจาราดีเจ้าจาราดีกูมาพิบวาสีเนี่ยเนี่ยไม่ถูกว่าวุฒิเบิกาเตยบีโรเอาละปีกับวิจารีเนี่ยปัตตบีโรเลยเว้ยกิริตาไม่พิเอาจูซายะเบเอาละไม่พิเศษดีนารีเนี่ยปัตตบีโรเลยเว้ยสิเทมาเจ้าจามุเจ้าจามุเกี่ยงกิริตาไม่พิเอา จูซาอัตุจายะเบเจียมบุเวดังวิโตติฮิตะเวปิสาดีมาหุกิงชนะมิจิเสนอกะเหตติโฮเลวุเลเวมิสเวยูสุโลชีเนตัวเลเวมิสวาเบียกาปูเวชีรงะโอละปิสานาวมามิจิเลชีนาวเลตรงเจ้าหัวเนาะคุณอาจารย์องค์กาดีนาวจารอเลเวมงซัมปุริมงซัมปิสาโดมิจิมงซัมโพธาบาลกู หัวเราปูวีตู้จาเราปูรีเลยไม่ถูกว่าวูดูรู้ว่าเวชีรงะชีนาวเลชีสุรากาอดีนาวสุรากาอนาคาเลสุรากาล้นล้นเสียคุปชินีเดอะไข่จ้าเอาละชีนาวเลเอาละอุกาเดนาวจาโรชีโวเลสโลไลปะนาวโวเลสโลไลปะอเลโวเลสโลไลปะแต่ที่ดีเอ็มบีจีโวจาโรชีรงะพิเคดารีเนปัตตบีโรพิบโบลานัยเนกิริตาเดียรีกูชาวตุยตัวบาจี นำมาพิจารณาในปัตตบีโรเลยว่ากิริยามันพิบ้าจีเนี่ยเลยล้นล้นแบบพิจารณาเลยไปมิจิสีนอกเหตุดีที่แกลู่สวยอยู่มาท้าวสุโลชีเอาละล้นล้นแบบพิจารณาเลยสวยอยู่มาท้าวสุโลชีอุปาทานเราสลิดดีเนี่ยฮะล้นมันยิ่งจะเลยไหมแต่เรียกตัวก้อนเนาะชินเอาเลยแต่เรียกพอมาสวยอยู่มาท้าวส่วนไหนไหมส่วนไหนไหมสุโลชีแต่การมาดูอุจิโนยะเสกเลยฮะแบบพิจารณาเนาะ ยิ่งจะไหนเนี่ยยิ่งจะไหนเนี่ยคุณว่าลูกมันยิ่งจะน่าลงสุดหรอเด็กก็วันดูวิจิตรคุปเชียบีโรโกโก้ปูหลังอ๋องชูมีอะไรเนี่ยนี่ทำยังว่ามีชีวิตละเนาะเด็กก็จะมีอยู่แบบเช่นอะไรกี่เดือนหรือเปล่าเอาละมันเช่นนี้เลยอนาคตก็เลยไปโก้น้องกี่เดือนหรือมีอะไรพิเศษบีโรในเส้นนี้อะไรมีชีวิตละใช่เลยล้อเลี้ยงไข่ดังหมดเลยไปมันลุ่นไหนเนี่ยด้วยจังเช่นนี้มีมีมาบีโรกี่เดือนหรือมีมีพิเศษบีโรเส้นยาเป็นมันเนี่ยอะไรนี่ทำมีชี
no? Shirunga, Jongyarine, Patabiro, Shibolane, Kiritarego, Chowdwe, Tobasi, no? And Nagama, Shibolame, Tongjamu, Tongjamu, Sashi, Kiritari, Ulemepsheo, Nagane, Patabiro, Mepsheo, Josava, Alego Leve, Swami, you, Suluchi, Tenha, Alon Yinjane, Ludiom Shame, Sure, Dave, Hola, Tajam Beda Boundarabando. အတိတ်ဆိုတာဘီးကေပြီးမရှိတော့ဘူးလို့ရှင်းရှင်းနားလည်ရမယ်ဒါအမြဲတမ်းစဉ်းစားတဲ့နယ်လို့ရှင်းထင်တယ်နောက်စိတ်တွေကမာယွင်းမှုတွေထဲမှာအနေကျလာတဲ့အခါကျတော့
ဒီမှန်ကန်တဲ့တရားကိုပြောတော့ခဏလေးပဲကိုကစဉ်းစားမိတယ်။ပြီးရင်ခဏခဏချင်းခွန်များစွာစဉ်းစားတဲ့အလေးချင်းကမရှိတဲ့အခါကျတော့မစဉ်းစားပြဖို့ပေါ့။အမှန်ကတော့ဒါလက်မခံလို့ကိုမရလောက်အောင်မှန်တဲ့အမှန်တရားပဲမဟုတ်လား။အတိတ်ဆိုတာဘာကြဲတော့ပြီးခဲ့ပြီမရှိတော့ဘူး။အနာဂတ်ဆိုတာတကယ်မဖြစ်သေးဘူး။ဟုတ်လား။ဒီအချက်တွေကိုရှင်းရှင်းလင်းလင်းစဉ်းစားဖို့ဆင်ခြင်ဖို့အရေးကြီးဘူး
ลอนนิสัตเตอติลอนนิสัตเตอนาคโกตบอปอกทาบ่ลอเดซอดอกาผิดแค่ดาสุราโกเวสิกมวนดาเวนินายเยตอตอกาวเมขณะนี้ผิดมาสุราโกเวสิกมวนดาเวนินายเยตอตอกาวเมตะเกเตียนโกอัธุบีชุโลชิยอะหะโกสิกมวนซานิโลผิดมะล่ะบ่ผิดพูเนาะผิดแค่บีดาเลโกเปลี่ยนปิ๊ดอะมัดยะไลดาเนี่ยลันจองกาซาวดาวีหุดะมอล่ะลอลอเลผิดเนดาโกตูบ่ตีรอหูลิหุล่ะขณะนี้ผิดมาโกลั่นเซนดาไลดาเนเว ลอลอเลผิดดาโกตูบ่ตีรอหุล่ะถ้าจังเปตบังตระวังโดเตียโกลันจองมันมันช่องลั่นเย็นเลยสวยเปชุบปันเนซะยอดัมมันตัตถะตัตถะวิปัตติลอลอเลผิดเนดาเลโกอมันตัยติติเนออจูซาอะทุยะเมอะดุโลจูซาอะทุโลชิยอัตตันหีดาอัตตันกุปันตันวิรวะมะนุปิยุเหยตะนาดิฐิโรมะซวยเงินเนตะนาดิฐิโรมะเผ็ดสีอัตเตอะลอมมอเม็ดเตญัญญะนาโซราเลโกมะยะเปโกล่ะ จำไปเอริญญัญญาโหปัญญาရှိတဲ့ပုဂ္ဂိုလ်ဟာများလာအောင်ပွားရမယ်တဲ့ဟုတ်ရလားဒါကြောင့်အခုဒကာဓမ္မတို့အရှင်တို့တွေဟာအဲ့ဒီအလုတ်ကိုကြိုးစားပြီးတော့အားထုတ်နေကြတာဟုတ်လားအဲ့ဒီအလုတ်ကိုကြိုးစားပြီးတော့အားထုတ်နေကြတာကိုယ့်ရဲ့ခန္ဓာမှာဘာတွေပဲဖြစ်ဖြစ်ဖြစ်တိုင်းဖြစ်တိုင်းတတ်နိုင်နေမြအသေးစိတ်တည်အောင်ကြိုးစားအားထုတ်ဖို့ဒါဒီနေရာကိုရောက်လာကြတာပေါ့နော်အဲ့တော့
ตัวอย่างตัวอย่างตัวอย่างเนี่ยขณะมาเดี๋ยวจะตัดอีกกระทานหนึ่งโมมันเลยโอ้โหล่ะเฮ้ยถ้าจะมีนิรันดร์จานนิรันดร์นันนิรันดร์สานนิรันดร์ที่นิรันดร์ดุนิรันดร์โอ้ล่ะ ที่อายุเฉาบ้าดราดเฉาคู่ที่ได้ได้ไข่หูเลยก็รอดันเลือดตัวก็รอชินิมาบ้าเป็นเนี่ยตัวเป็นเนี่ยมาไว้ดินดีที่เฉาอยู่บ้าเวหูเดมอลาดินเนี่ยมาดินเลยเวที่เฉาอยู่บ้าเวหูเนี่ยตัวดินเลยที่เฉาอยู่บ้าเวแต่ว่าสิ่งที่มาติมาทุบมาซ้ำหูโดนน้าเลยบีโร่งาดีอ่อมเนี่ยอ่อมเบจูซาอัตุเมลุที่โรลีดุยบุโรลาบ้างาเยอะที่ก้าลูกา พี่นี่เรื่องตัววัดยังกูแต่ละสัตว์ที่องค์จุฬาจินดีตาเนี่ยง่ายที่ก็ลูลูจะโดนน้าเลี้ยงเอาละเดี๋ยวเอาตัวเดียมาโอ้สิฉันน่ะกูเลี้ยงกูต้องมันมีอะไรสิเจ้าบอกว่าตัวกูมีอะไรลูกชายเด็กพี่ชายมาโหตัวลูกกูตัวลูกมายาสีลามะจูเดียตัวลูกกูตัวลูกมาช่วยกูยาจินดีพี่ชายไม่ยาจินดีพี่ชายยามาเวลูกกูมันลูกผู้ช่วยลูกชายยาจินดีพี่ชายไม่ยาจินดีพี่ชายเมียกู กูยาจริงจริงไม่ยาจริงจริงอย่างยาจริงไม่ยาจริงสุดละพี่ละละมาโหยาเสียชีวิตไม่ชีวิตจังยังยาจริงไม่ยาจริงสุดละพี่ละละเข้าใจไหมล่ะแต่จังกูว่าบ้ามันได้บีโร่กูอบูซาร์ดีเนี่ยวันบีโร่สุดเสียมันโลกูรู้ยังไม่รู้กูรู้เว้ยกูรู้ไรผู้เว้ยเข้าละกูว่าขยิบกูก็ตัวอะไรสุดเลยเช่นบุ๋มมันชิลันเนี่ยตัวอะไรผู้เว้ยเจ้าเดียไม่ยาผู้สุดละกูตัวยังตัวตลอดยาวมาบ่เจ้าเชียนรู้ไม่เจ้าเชียนรู้ เจ้าด่าไม่เจ้าด่าสุดละอธิการเจ้าเดียมาหอตัวเจียมตัวเจียมเจ้าเชื่อไม่เจ้าเชื่อสุดละเชิดละน้องท่านเจ้าเตียสุดละก็รอถ้าอยู่อยู่เรียวไม่น้องเด็กอายุไม่เยอะแล้วกูว่าเตเรมันมาเส้นนัดมาด่าเลยแล้วตัววัดเจ้าเลยอันนี้เองเลยอยู่ยามเองหอเดี๋ยวหมดละเอ๋ท่านเจ้ากูยังลูกกับบ้าเลยสุดละเชิดที่เนี่ยมาดีใจมาดีลูกกูรู้ไม่ช่วยเหรอขณะมาเชื่อเรื่องตัววัดเดียร์อยู่ ด้านในเนี่ยติดสัตว์ติดดินในองค์จุฬาอัตุภูสุราเวจีจีตรงไปหมดละเอาเด็กเนาะไทยเนี่ยเชียงมาเลยเวอริลูมิโอสิทธาในนั้นลูกเจ้าเนี่ยเชียงมาเลยเวอริลูสิทธาในเมื่อส่วนเนี่ยตัวตัวมะกาวมูละก่อนเนาะมีอะไรบ้างเช่นเราตุตุโกโก้ไทยในโรงเรียนเราด้านในเนี่ยวายมาใส่ใจเลยเนาะไทยในโรงเรียนเราด้านในเนี่ยวายมาใส่ใจเลยเชียงซีตัววิชุราเนี่ยลูกปีตัววิลูกอมเมลัยด์เอาแต่เชียงโนบีตัววิเอาละอามังอ่ะ
อาชีพมีลูกลูกยาเรมอล่ะอาชีพมีเวลูกอามาลูกพี่ว่าโอ้โหล่ะตัวเราเลยเวทการมาเราอุจินเราพูดถึงนี่สุดแล้วนู่นนี่ดีแล้วสุดแล้วลูกเด็กอาชีพเลยเวทการมาเราอย่างเมื่อเจ้าเนี่ยอาชีพจ้าเราตรีกับมาพี่ตัวเลือดตัวมันลูกอุ้งดอกมาขับบ่บ่รอพี่ตัวละท้ายนี่ตรงอ่ะเราดอกเด่นเด่นเจ้าเจ้าลูกไม่สุดละไม่ใช่อยู่เอาน่าจะมาลูกเลยเวทการมาเราอุจินเราเรียกที่อาดูที่อเมริกาไม่ยากไหนเนี่ยละเด็กทั้งอ่ะ เพราะว่าเรื่องมาที่ลูกก็มีเรื่องปานีมาเนี่ยมีเนี่ยสุดท้ายจริงๆไหนนะกูว่าว่าจะเอาสุสานเลยไม่รู้เช่นไม่มีเจ้าเจ้าเจ้าท่าเลยขณะนี้ลูกเลี้ยงขณะนี้เจ้าท่าเลี้ยงเจ้าท่าเราเป็นมีอะไรเลยขาดจ้าเราบ้ามันตีดีตาละกูมาเตียงเยียร์ยาละเตียงเยียร์จูจีดูว่าโอ้ยยังนี่ไม่เทียนเสียไปเจ้าเอ๋อกูว่าเทียนเสียเอาไม่รู้ไม่เทียนเสียเราลุ้มส่วนไหนมั้งล่ะส่วนไหนเนี่ยเอ็ดลู แต่การมาดูจริงๆดูสวยขับบีโร่วันนี้ยังใส่บีโร่ลูกไหนบุตรด้วยเนาะทีนี้ยามาเลยเว้ยอ๋อลูกกูสวยกองกองเนี่ยลูกไหนบุตรด้วยวันนี้ยังอุดตรงอันปีเมย์ดุยดีเลยเว้ยดุยพี่พูดลูกเมย์บอกสุดท้ายลงมาเดี๋ยวอาทิตย์หน้าเนี่ยปัตตาบีโร่หลังจากเดี๋ยวบุตรด้วยดุยดีดุยดีดีเนี่ยโอ้ปัตตาบีโร่ยิ่งยังเดี๋ยวดุยดีดีพี่เอาเจ้าเวลาเนาะกูว่าเราดูว่าอาทิตย์เดียวยามา ที่ที่ยาวๆอัดเท่าไหนบุตรด้วยเท่ากับอยู่ไม่ด้วยแล้วเราจะรำยศว่าเปล่ากันคุณจะเรียกคนอ่ะบัดดีกันถ้าตัวดำไม่ส่งในบุตรวันนักการทาวเวชีดีนะดีกันทันชีนะมันจะดีกันถ้าบาดดูถ้าเราชอบอีสิวากิสามาเดวังก็สิญามรณะตัววิน่าหินอดเด้งกันตีน่ะมหาตีนีน่ะมิสุนาร์ดีกันถ้าเรารู้เรื่องจะเอาไม่ถิ่นมาดีเบกับบาปยงส่งคุณลูกเสียชีวิตแล้วก็คุณลูกไล่บ้านเลย มันเอ็มเชนเนียเมตียาเมสุราบุสุวามติไนมูเรฮู้ล่ะคุณว่าอดีตจาวุเมย์บอกสุรุรากะเนาะอนาคตสุรากะมติจาวุเมย์ยาวุโอ้มติจาวุเมย์ยาวุสุรากะลูรีกาลิลินเนเนดอสินาบุลโลเรสายยาละน้าทองเลยดอกเขาเดมติจาวุลูโรพิโอราเบทำไมสิเทมากาติจาเรลูเทนเนทนามิชิฮู้ล่ะสิเทมาติจาเรลูเทนเนาะ มันเอฟเชนน้องอาเมติดีว่าวน้าวลาเราเมติดีว่าวน้าวเนตเราเมติดีว่าวเมติบูเทียนลมบูน้าวเนี่ยด้วยหูน้าวเนี่ยด้วยสีมันกินเนี่ยมีอะไรช่วยทาร์ล่ะแต่แล้วอุจิโนเลดีได้มาเลยเข้าล่ะมันเอฟเชนเนียเมติยาเมติบูสุรากาตุยไลเดคาร์ลาโอ้โหบาลาโลเซนาร่ามาดุยเดชิงวาโรนากาโกติจาวตัวทาร์ล่ะอันนี้นากาโกติจาวตัวทาร์จันดีพิสุกบามาโลโลเซลุยามะลูกโกลุบชิฟุด้วย ตัวอเมียจีอาบโจทย์ว่าสิเนาะเอาล่ะแต่ยังไม่ชอบอย่างนั้นไอ้สิว่ากิจกรรมมาเด็กอ่ะคู่ที่นี่เราอยากไม่รู้กูที่นี่เวลเราไล่ป่ะเนาะน้องอนาคตสุดาไม่ตีจ้าวไม่ได้พิจารณาไม่ตีจ้าวไม่ตีจ้าวสุดาเลยมันเนาะมามาเว้ยของส่งที่นี่เราตีตัวได้ปกุเรียไม่รู้มาลุ่มอยู่ว่างานไม่ได้พิจารณาเต็มเลยหรือไม่ตีเวเนตีใจยาดามยาวอะไรเอาเดี๋ยวหมดละ จูมาโยเลนทาระเชิดามาโอ้มาโยเลนอะไรจีเบเชิดเช่นนี้จ้าเขาอย่างนั้นแต่ยังไม่รู้สอบเบียร์กันคุณรู้ยังไม่รู้กูคุณไปรู้ไรป่ะมันได้เชิญสุระมาเบียร์เอาปัจจุบันเลยสุระเลยน้าหินอดเต็งกันตีน้ามหาตีนีน้าเมจูน้ามีอาสวาโดสิตีสีเดตีจินเดียเนอเชียนเชียบจูมาตีจ้าบ่าวลูกทาระไม่ชิวเดตีเนี่ยมามีอาสวาโดสิตีสีเดตีจินเดียสุระ ปากูเบียวดารงสุดแล้วที่ขนาดกูว่าดีเจเนสุดลุ่ยเลยเลือดตีในเนี่ยเขาดีเจอาจารย์ดีมีอะไรลุ้นเยอะละเอาละดูเรื่องที่เนี่ยรำบ่กินสารีพิมมาโยกับบุรีพิมมาอ่ะลูกมาหาทุกตีรู้มาเวเนี่ยดูเรื่องรู้เอาไม่จานะอ่ะมันก็อายุมีตัวจังเดียร์เนี่ยตีนี่จานะเวลีเอาละดูเรื่องกูดีสิเมื่อสุดลุ่ยเสียสีบุรีสีมาเจ้าเดียร์เอียนีเอสีมาเจ้าเดียร์ เอาล่ะที่เกิดเหตุการณ์เราเอ็นอะไรจังตีนี่อะไรเอ็นอะไรมีชีวิตเนี่ยตีเนี่ยดูว่าวิโรมันมีอะไรมีอะไรแต่เราอุจิงาปมว่าเขาจะสรุปย่อเราตัวเราตัวจ้าเนี่ยที่ชัวร์เลยโยกับเสลายเดียกมาโยกับบุมีชีวิตอยู่อันลงวันตาจ้าเลยโยกับบุมีเดียอยู่เนาะอันลงไม่สิบเจ็ดปีเลยยุ่งเหยียดตัวจ้าเลยบ่มันก็โยกับบุมีชีวิตพิเศษมีชีวิตพิเศษแต่ตัวสุดท้ายเราการปาร์ตเราเป็นเดียมาบ้าเลยโยกับบุมีชีวิตเลย สุดท้ายที่ตีตัวเรื่องดูเรื่องมีชีวิตละชีเรื่องดูเรื่องยันตีเรื่องดูเรื่องมีชีวิตละชีเรื่องแล้วก็ชีเรื่องเว้ยตัวจริงสิมาตีใจยามาวะเอาล่ะการชีเรื่องเราดอเนียมาวะ
ဒါကြောင့်ဘာလို့ရှိခြင်းမရှိခြင်းကြောင့်စိတ်ပြတ်တာတွေစိတ်တက်တာတွေမဖြစ်နိုင်ဘူးတဲ့ဒါလည်းပဲအလုံးမှတ်သားတွေကောင်းတယ်လို့ထင်နေနော်ဟိုဦးဇင်းတို့ယောဂဘုရှိပြီဆိုလို့ရှိရင်လူတွေဟာအလုံးကိုစိတ်တက်ကြပြီးတော့နော်ဦးဇင်းတို့ ਨੇ ไอ้ชีอလုံးเตียตอดกาอလုံးก้องเนี่ยไม่เตยวูเนาะไม่เตยจริงไม่เตยวูสรว่าอุเซงก็ยုံเลยไอ้ชีอလုံးเตียตอดเนี่ยไม่เตยวูอလုံးเตียก็ตอดเอ้อน่ะญาตอดไปแล้วเตยတော့มั้ยสรตะตะเยตุกุตุเปลี่ยนเสียนไปแล้วตลอดแล้วตะติก้องเลยโหลပြောอ่ะมั้ยไม่เตยวูเอ้อมันเนี่ยลิ้นกานี้တော့ฮ่าๆไม่เตยแล้วไม่เตยว่ะล่ะเอ้อน่ะเนี่ยตัวก็จู้ไล่ชาเลยเลเว้งโหจู้เนี่ยหญิดตันตุกุตุหุล่ะเอ้อน่ะเนี่ยจู้ไม่ตุ
เดี๋ยวนี้นี่เย่ไปแล้วอะไรไม่ได้อยู่อะไรเนี่ยมันเล่นเนาะกูรู้ดีกันโน่ละเนี่ยตุ๊กตาเป็นได้มาพี่เนี่ยเอาละอะไรเนี่ยหางาอุตส่าห์ไปทำมาแล้วใครสมมติกูรู้ดีกันโน่เนี่ยเดี๋ยวเช่นโน่จะมาตู้มุยาจีโร่ตัวเราก็ยุบยั้งเช่นแบบพี่เนี่ยเรามาเสียงดังบัวอะไรเสียงดังแบบเดียวกูเดียร์อัดเท่านี้แล้วอะไรซาจารันบีบีดาร์มาเสียบีบีดาไอ้กูรู้ดีอะไรอุจินโดยยาจวบกับว่าไปแล้วเบี้ยวเนี่ยนะว่า โยกับบุษีเลยส่วนดูเรียบมาเพียบเสียดันจ้าเลยคุยโยกับบุษีไม่ใช่เลยเวทีเดียนตีนะคุยอะไรอุจินเอชีลงเดียนเต่าดำมาเดียวเนาะเอาละแต่ถ้าโยกับบุษียังไม่ใช่เดียนตีเดียนมาเดียนยังบอกมาอธิการพิจารณาแล้วมาหอดีกับพิจารณาแล้วกันเดียบบอกโยกับบุษีเลยพิจารณาเรื่องไม่ไทยเรียกว่าป่าไม่บอกอธิการแล้วกันเสียนดีใจไม่กันไม่เสียนดีใจไม่ เราดีจริงๆจังเดียร์มีอะไรสุดาที่กับกันเดียร์กูเรียกว่าเส้นทางจีนอะไรเนี่ยที่ลังเสียงเขาเนี่ยบอกกูอยากกันอ่ะเราจีนได้เลยรู้จักมั้ยไม่ได้ไหนมูเอาละแต่ยังเป็นตัวกลางตัวกลางดูที่นี่เราอยากไปลูกกูที่นี่เวเราเลยป่ะมันได้เสียงสุดาไม่ได้จ้าวูไม่ยิ่งจ้าวูเสียงไม่ใช่เอาพายองเลยสุดาที่นี่เดียร์สุดามีอะไรสุดาสิทธิ์สิเดจังเดียร์มีอะไรบอกที่ที่จริงๆเราเลยติดตัวเด็กเด็กบอกเอาละ อันนี้เราดูยังไงนะอันนี้เราเส้นทางเส้นยังไงนะฮะลูกศิษย์พ่อตัวมีอาจิตต้องอาบีไหนเนี่ยจะอย่างนี้เราไม่ช่วยไหนมั้งล่ะช่วยไหนเนี่ยเอาละอันนี้มาดูสุดท้ายการจะเราเนี่ยสวัสดีบ้าฮอร์ดงสุดอ่ะอีวอวิหารีอาดาเบอฮอร์ดดามัตตันติโตตังวิบัติการะโตติตันโตอาศิกติมุนีเนาะอีวอวิหารีอาดาเบอคุปโยกเรนนีเนี่ยลมจิมยันชนะอาทุเมชุลุชิเอาละ เดี๋ยวเดี๋ยวเราเส้นทางไปเราฮะคุณลูกว่าไม่รู้กูคุณลูกเลยไม่ดีลูกก็จำบุจีรงดูน่าเลยไปเราอดีตกูเลยเป็นแบบนี้แม่เนี่ยคุณลูกอนาคตกูเลยเป็นแบบนี้แม่เนี่ยที่สุดบางทีเชื่อยุ่งหนักกูเว้ยลงหน้าอุริยาอาจีสวาเนี่ยแต่ละสัตว์ติดเนี่ยของจูซ่าอัตุนิเมสุยเนี่ยอีวันวิหารีอาดาเป็นฮอร์ดดามัดดันติโตเลยนิยอนยาโยมัดยิ้มมิจิสวยลงหน้าอุริยาเนี่ยแต่ละสัตว์เชื่อเอาจูซ่าอัตุเมสุยเนี่ย แต่วิบัติการะโดดีแต่ดูอาศัยกติมุนีเอริบุกุเดียร์ยานารีอัตุรกาวนีเดียกับบัติการะโดดีกาวโดนยาตินยาสีเดียฮันลูอัตุลนัมเมตเตเดียเลยแล้วกาวโดนยากาวโดนเนวเนาะเอ๋ถ้าจำเป็นต้องดูเอาหนูเพราะว่ามาโอ้กาวเนียลีดีกาวเนนีดีดีพิชเนสุโลชินดิลูอัติลีดีเนนีไลดาฮะเสียงมีนซุนเนนีลงสุนัยมุลา เจเนตเนนีเนี่ยเขาหนาเรียนยาชีวะเนาะส่วนหลวงปู่ตาตาเขาหมู่เนี่ยนิจาราชิวชีเนาะดีลาลีสินที่เอาทิ้งทิ้งบีโรนิจาราชีเนี่ยมีตาบัวบีโรนิจาราชีเนี่ยพยากรณ์เราว่าอายุปีบีโรนิจาราชีเนี่ยนินีเนี่ยมีมีว่าไปเอาละตัวโตที่นินีเนี่ยนิจาราโรนินีเด็กกันนินีเด็กมาก้าวจงนินีไปเอาละวันนี้ยามาโรอดีตกูยามบีโรมาเส้นสายเนี่ยอดีตเนี่ยปัตตบีโรอากูโดมาพี่เอาคิดได้ตามมาพี่เอาจูใจยามเนี่ย เอาละอนาคตเนี่ยปัตตบีโรกี่เดือนมาพี่เอาจูใจยามเนี่ยพิสูจน์มาเลยเว้ยมาสวยอยู่เว้ยเนี่ยส่วนลูกบีโรนี่นายยามเนี่ยที่ลูกอายุดูมีชีวิตสุดาก้าที่พิสูจน์มาพี่เสียยุ่งหนาโว้ที่เดียวยันจริงยาเสียมาลำมาดานเนี่ยถ้าก็ปูบีโรเลยกูนายนาโว้เอาละพิสูจน์มาพี่เนี่ยตัวเดียร์เลยฮะ กูจีนี่เลยใครดังกูชิวนี่เลยใครดังมาเว้ยแต่ละสักกงเจ้ากงเจ้าตัวนี่ละกูไม่ได้ไหนมูละ
ตีไหนเนี่ยแล้วสองสองกับพี่แค่เดียวไม่ชีรอบูชุระก็อารมณ์ไม่เทียนชาบุล่ะเทียนชาเลยไม่ชีรอบูชุระก็จะแก่ตีไหมสุลุ่ยเชี่ยไม่ชีรอเลยอย่างนี้เนี่ยปัตตบีรอบ้ามาอากุลุบเชี่ยกิริยาเชี่ยจะเจ้าไม่ชีรอไม่ชีรอหัวชีเรลุเทียนเรลุตาเนี่ยแต่การมาดูจริงๆเดี๋ยวดูข้าอย่างเจ้าเอาล่ะนักก็สุดาเด็กแดงอ่ะไม่ชีรีบ่าวไม่ชีรีบูชุระก็ไม่ชีรูลุบอย่างนั้น ดูดูเว้ยโอชีโรชีลาลิงมันจะใช่ไหมพี่ตัวพี่ลาลิงเนี่ยตัวคุณล้อเล่นเหรอไม่ใช่เดียวไม่ใช่เดียวเขาอย่างนั้นแต่ยังเป็นแต่บางตัวบางตัวเด็กกูส่งไล่ป่าเอาล่ะนักก็เลยส่งไล่ป่าพิสูจน์บางก็เลยส่งไล่ป่าถ้าอุกาเดน่าก็ขอเรียนเดียโนชีโอเลเวสส่งไล่ป่าน้าก็เลเวสส่งไล่ป่าเลงก็เลเวสส่งไล่ป่าเลยมันส่งไหนมูสุราก้า ถ้าเราเข้าในเทียนเราชี้เดียเทียนเราไม่รู้ไหนนะแต่ยังอารมณ์เชื่อบีรอไม่ชี้เราเอาล่ะถ้าจะอดีตกันเลยไม่ชี้เราอู้นักก็สุดาเลยไม่ชี้เดียวอู้พิสูจน์บางสุดาเลยคุ้มเชื่อบีรอคุ้มไม่ชี้เราอู้เชื่อบีรอพิจารณาชี้เดียตัวเราดูเลยเว้ยแต่ละจะเป็นชุบยาวไล่เนี่ยเอาล่ะถ้าจะเป็นยามาก้องก้องนั่นเลยไม่สุดเลยชี้เองโอ้ไม่รู้เสียไม่ชี้อู้บ่เอาล่ะถ้าจะสุดเลยโฟสุดเลยยังเลยยาอ๋อ พิสูจน์มาพิสูจน์มาไหนพิสูจน์มาไหนกูตัดดีเลยอุศิบีรติตีเนี่ยเอาจุดาอัตโยะเอาละเอ๊ะแต่ในที่มาจีวหัวราชาโรชีรวงานเนี่ยปัตตบีโรกิริตาลีไม่ใช่เอาโอ้ชีเนี่ยปัตตบีโรไม่ใช่โบราณเนี่ยกิริตาลีกูชาวตุยตัววันจีเอาละอันนั้นเนี่ยปัตตบีโรเลยเว้ยจังจามุจังจามุกิริตาลีไม่ใช่วันจีเนี่ยเลงูเลยเว้ยไม่ช่วยอยู่วันเนี่ยถ้าช่วยเดี๋ยวยิงช้ำมุอสิกูยาลิเม เขาเห็นนะถ้าจำเป็นต้องบอกตัวเราดีกันดีโอเดียอัตุเดนี่มามีอาสวะทั้งคู่อยู่ในเมืองหรืออุจินุเทนเนี่ยชีกันตีเดนตีได้เดนเนาะเดย์นาคาปิสุปะเอาล่ะกาลาตงดามาชิบชิดมีอาตัวอยู่นั่นเนี่ยเด็กแก่ก็รู้ชุบยาวตัวนั้นเนี่ยเวสุนตะเขียนเนาะถ้าจำชีนาวเลดารีเนตัวเพื่อปีโรเลมันน่าเลยอ่ะเนาะชีนาวเลเดย์นาคาปิสุปะเอาล่ะชีโกเลสโลไลปะ นาโกเลสโลไลปะเลโกเลสโลไลปะโลไลเชนโลไลไหนเนี่ยยีด้วยชีวิตส่วนใหญ่มังกรตีบุลโลเลยเอาล่ะมังกรงับโลตียามาโรแต่ยามไม่ชีรอบุโลตียามะนาคาไม่ชีรีบุโลตียามะพิสูจน์บางส่วนฮะเจสีนิเซโลตียามะอันนั้นโลตีเดอดีนยังกูยาบุสโลเชนว่ากูอดีกับพระนาถาบีโรอัตวามารุสโลแต่ดีกูอดีกับพระนาถาบีโรอัตวยามะแต่ดีกูช้าบ่เนาะแต่ยังกูเย โยกายาบันเสียงยามเชิดใดเชิดใดตีเอาจูซายาเบขันซาเจ้าวุระนารีบาเชิดลาลาเชิดใดเชิดใดตีเอาจูซาอัตโยยาเบแต่เราอุจินโนอัตโบอัตโนดีกาโรทุเดเลบโยเซียลูเมมิเทมาโบเนาะโกสิเทมาหนึ่งชัยเดตโกจาร์เดนีเนอัตโบะโกโลอัมมานีจีวาเบโกขันนามามเชนีเดตบาวาเดียกูชุ่มมาเซนเยเนตีดีนีเรช่วยเบนิพิพิธาอัมมานีเบเอาเดมโอละขันนายเจ้าโกตะเกตีเอาจูซาเย ดีแล้วลูกชิ้นถ้าเด็กอะไรมาดูอุจินุกิริยาพิเศษอาจารย์ชิมละไม่ใช่เอาละแต่ยังกูอยากขนาดกูมาพิเศษเด็กตัวเดียวกูละชิมันนิเมช่วยแต่นิมันละมาลงส่วนไหนมูละส่วนไหนเนาะอาทุกอย่างเราโรกูสิเทมาตัวเจ้าในใจเด็กนี้เนี่ยอาทุกอย่างว่าผมสอนดูเรื่องสุดาว่าเดียวในเดียวเสียใจที่ใจเด็กอะดูยาละมาห้องเนาะแต่ยังพาวนาเป็นอาวุเป็นอันท้าบีโรเนาะพิสูจน์ ชิบอยาชิบอยาเทียนเสียเทียนเสียอยู่นั่นเองชิมาบอมยาบีโรเนเมส่วนเลยเบชิมาบอมยาบีโรเนปะเอาล่ะตัวมาโฮเวลีทวารีที่เราที่ได้ที่ได้แต่เราจะตีเนี่ยจูซาอัตโนมัติส่วนเลยเบจูซาอัตโนปะเนาะแต่มาโฮอุจินุเลรินดีโลช่วยยามะเนาะอนาบานะกรรมฐานโกตมาริเดียนี่เนี่ยทูรังบีโรขณะโกตโกลงมาพิชานบีโรเอาล่ะชิมาบอมยาเรนนี่เนาะบาเบมพิพิ กูจะกูตีอ่อนลูกดากูบอกว่าอย่าจะกูตีอ่อนลูกดาแต่ยังไงกูขันนะกูบอกว่าสุดาไม่ตีมีอะไรแต่ผมยานามชิดเดไม่ตีมีอะไรด้วยเจ้าอ่ะก้องบ่หูเดียแต่ผมยานามชิดเดเอาล่ะสูไม่อะไรแต่ผมยานามชิดเดเอรีอันนี้จะดูข้าอันนั้นดาวูตีบูกาลุยเมมโหละเอาเด้อเนาะเออรีอันนี้จะดูข้าอันนั้นดาวูตีบูอัดเวดากระมารุอุจินุเดรีกรรมฐานนิมิวจูเนจูซาอัตุจายาอดีกาโอ จ่าเรื่องเชื่อกูเยอะมิใช่ไหมกูจะเอากูตีเอาจูซาละแต่ดีกันหรอดีกันจ่าจงจ่าเดียบ่เนาะ
Trigo, Aji Munin and Tayame, Wariya Tatayame, Yamjinale, Bayame, Hola. Adam Yujuza Atome, Suluchi, eh? Dokam Chichin, Jang Diam Chide. Tumuria Tessa, Ami Yare, Lujine Yajin, Chichin, Sule, Loba Diaha, Neva Dosia, Jang Shivula. Chiano, Loba Nedoa, Loba Nedoa, and Mia, Loba Jang Chime, Dokarile, Nedoa Nine, Hoyala. ถ้าจังอุเซนโดเตยาสณีทันตรงอ่ะบ้าจังเตยาอัธุจายาดาโดลุเมยินทุกข์ฉုံงิงสีผู้อเปยทุกข์ตันเตยาทุกข์งิงสีผู้งิงจินเลยส่วนเองไอ้ดิทุกข์เนี่ยอจองเตยาဖြစ်တယ်โลภะကိုเปตัณณัยผู้မเปตัณณัยနေခင်မှာเนวาအောင်조사နိုင်ผู้เนาะโลภะเนวผู้ဆိုတာကဒီတရားကိုအထုတ်မှတာ တတိထားပြီးတော့ခန္ဓာကိုရှုမှတ်စင်ញံပွားများတဲ့အလုပ်ကိုလုပ်မယ်ဆိုရင်အမှန်တိတဲ့အတွက်ကြောင့်လောဘနေမယ်လောဘနေရင်လောဘကြောင့်ဖြစ်မယ်ဒုက္ခတွေနေသွားမယ်ဒါကြောင့်ကိုလုပ်နေတဲ့အလုပ်ရဲ့ရည်ရွယ်ချက်ကိုတီးဖို့လိုတယ်ဘယ်လိုလုပ်ရမလဲဆိုတာကိုတီးဖို့လိုတယ်အချိန်ကကြာကြာရိုးရိုးရှင်းရှင်းနားလည်ဖို့မလိုဘူးလားလိုတယ်ဒါကြောင့်အချိန်တိုင်းမှာကိုစူးစမ်းမယ်ဆိုရင်စူးစမ်းလ
ဟုတ်လားဒါကြောင့်အလွန်လဲဝမ်းသာပါလေနော်ဒါကြောင့်ဦးဇင်းတို့ညနေပိုင်းရောက်ရင်လည်းပဲဒီလိုတရားအထုတ်တာနဲ့ပတ်သက်တဲ့နော်တရားစကားလေးတွေကိုရွေးချယ်ပြီးတော့ပြောပြမယ်ပေါ့နော်အဲ့ဒါဦးဇင်းတို့လေးရဲ့ကြိုးကြိုးဆိုတော့ဟိုတရားစကားတရားအထုတ်တာနဲ့ပတ်သက်တဲ့တရားစကားတွေတော်တော်များများပြောပြလိမ့်မယ်ပေါ့နော်အေးအဲ့ဒါဦးဇင်းတို့ဒီကနေ့မနေ့တော့အချိန်ကဒီလောက်နဲ့ဒါစီနေပြီနော်ဒ
ဒီနေ့ကျွန်တော်တို့ဘုရားရှင်ကိုဘယ်နေရာမှာပဲရောက်ရောက်ဘယ်ချိန်မှာပဲရောက်ရောက်ဟောလာဘလို့အနေထားပဲဖြစ်ဖြစ်တလဇတ်တိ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 နေအောင်ကြိုးစားအထုတ်မယ်ဆိုလို့ရှိရင်ဒါပေးတာပေါင်းတော်ကောင်းတို့ဦးရှင်တို့တွေမျှော်မှန်းထားတဲ့ကောင်းကျိုးချမ်းသာမရနိုင်ဘူးလားရနိုင်တယ်ဒါကြောင့်ပေးတာပေါင်းတော်ကောင်းတို့သည်ပြုလို့အထုတ်အတော်ဒါနတိလာတမာတိပညာကုသိုလ်ကောင်းမှုအစွန်းစွန်းရဲ့အစွမ
ုံရတည်း